is your boy, Heejin, the beautiful building of Adi. Rang! Hi, it's your girl, Jamie. Yuri, welcome to ASC. And of course, Yuri and Jamie has been a duo for a long time. Do you guys want to be in a group or solo? Let me ask you guys. I'd like to try a group with many members. Okay. Yeah. Like how many? How many? 20. 20? That's nice. 20. Nice, nice, nice. How about you, Jamie? I actually want to try in a group. Okay. Because I have never actually tried. But then I like solo except the part when I am alone in the taking shift. That's true. Yeah. How about you, Jin? I want to be in a K-pop group if I could get 12 years younger. Many more than that. Yeah, right? Many more than that. But we have brought you a very special group with full energy. Who is going to be Yuri? Hot rookies that debuted 4 months ago. One and only T.O.O. Hi, I'm Jaehyun, the leader of T.O.O. Are you guys ready to run together with us? Yeah, we're ready. Hi, I'm Dongan, and so happy to see you guys, and I love you. Hello. Hi, hello. Hi, I'm my name is Chiyun. I'm sexy guy of T.O.O. Sexy guy. Sexy guy. Hello, my name is Jaehyun, and I'm the coolest rapper of T.O.O. Wow. Yeah, coolest rapper. And English. Hi, my too. Name is Chan. English. Thank you. Hi, Chan. Hi, I'm Woongi, the vocalist and actor of T.O.O. Hello. Hello, Woongi. Hi, my name is Minsu. I'm Vitamin of T.O.O. Annyeong. Hi, Minsu. Hello, everyone. My name is Kyungho. Nice to meet you. Hello. Hey, yo. Hello, I'm Jerome. Yeah. Jerome. Nice to meet you. My name is I Love You. Hello. All right. Hello. The boys are ready to show us the performance. T.O., if you're ready, music. Drop. Show를 보여줄게 단 하나뿐인 stage Only one for you 너와 나 단둘만의 누가 뭐라던 간에 너라면은 없던 시간 to make my time 고민하지 말고 girl press your time Two, three, To be world class. 안녕하세요, 투입니다. All right, the global fans are waiting for them, so let's say hello. 오른쪽에 팬분들한테도 인사할게요. 안녕하세요. Hi. 안녕. And we also have Hangout fans waiting. Hangout을 기다리면서 지켜보고 있는 팬들도 계십니다. 인사해주세요. 안녕. I love you.
tune. And of course, guys, please send your message through Twitter. We'll read them out loud during the live show. We also have a present from K-pop star, so please participate. Yay! All right, so the boys, it's their first time here in ASC, so we gotta hear about the name. Tio, 저희 ASC 첫 방문이죠. 네. 반갑습니다. 반갑습니다. 팀명 이제 소개를 해야 되는데 의미 얘기해 주세요. 네, 저희 Tio는 10 Oriented Orchestra 약자로 10가지의 동행의 가치관을 지향한 오케스트라를 뜻합니다. 그래서 저희 10명이 개개인 이 가치관을 갖고 있습니다. 오, the values! 가치관이 굉장히 신선한 그룹으로 또 유명한데 그 가치관을 한 명 한 명 한번 소개를 해볼까요? 네! 우선 제가 맡고 있는 가치관은 의이고요. 정의로운 마음을 뜻합니다. 네, 저는 이제 믿음을 주는 마음인 신을 맡고 있습니다. 신! 네, 저는 묵을 맡고 있고요. 조건 없고 차별 없는 마음을 의미합니다. 와우! 좋습니다. 네, 저는 어질고 선한 마음을 의미하는 인을 맡고 있습니다. 선한 마음. 네, 저는 예의의 예를 맡고 있습니다. 예예예예. 저 웅기는 지혜, 옳고 그름을 판별하는 지혜로움, 지를 맡고 있습니다. 어허. 제가 담당하고 있는 가치관은 심인데요. 심은 마음을 뜻하고 모든 근원이 마음속에 있다라는 의미입니다. 예. 좋습니다. 네, 저는 사람이 가져야 할 올바른 마음가짐, 덕을 맡고 있습니다. 좋아요. 안녕하세요. 저는 생명을 맡고 있는데요. 단어 자체에서도 알 수 있듯이 생명 그 자체를 맡고 있습니다. 어허이. 좋습니다. 네, 저는 숫자를 맡고 있는데요. 숫자로 우주의 이치를 헤아리겠다라는 뜻을 갖고 있습니다. 나이스. 너무 신선한데요. 너무 좋아요. 희진 씨는 그러니까. 뭐 갖고 있으신 거 있으세요? 저는 팻을 맡고 있어요. 팻. 지방이요. 네. 팻. 오 마이 갓. 오케이. 넘어갈게요. Let's go ahead and kick off the first segment with anticipated rookies TOO album Quest. Quest. Album quiz segment where T.O.O. has to win their chance to promote the album. 네. Album quiz는요, T.O.O.가 직접 앨범 홍보의 찬스를 쟁취하는 코너예요. Okay, they have to ask quiz questions to win their promo time. 지금부터 T.O.O.에 대한 퀴즈를 드릴 건데요. 네네. 네, 정답을 맞힐 때마다 앨범 자랑의 시간을 드리겠습니다. 그렇습니다. 첫 번째 퀴즈, let's give out the first quiz. 좋아요. We're gonna play one of your songs backwards and you need to guess which one is it. 저희가 노래 한 곡을 들려드릴 건데요. 그거를 뒤집기 해서 들려드릴 겁니다. 뒤집기. 그래서 그 곡이 어떤 곡인지 맞춰주시면 되는데요. 좋아요. 한번 들어볼까요? Let's go! Music, let's go. Drop! Tune! 정답! Daylight. 아유 재민 씨 처음부터 그렇게 이거 틀리면은 홍보를 못 해요. 어? 네. 아, 저 이게 어떻게 테일라이트인지 한번 얘기해 좀 해줘. 불빛들을 바라봐. 뭔지 알지? 확실한가요? 확실합니다. 안타깝게도 정답입니다. 프로모 타임, tell us about your second mini album, Running Together. 맞추셨으니까 홍보 시간 드릴게요. 네. 두 번째 미니 앨범, Running Together 설명 좀 부탁드릴게요. 네, 저희 두 번째 미니 앨범, Running Together는 저희가 목표를 향해 달려나가겠다는 저희 포부를 담은 앨범이고요. 물론 저희에게 보내는 메시지이기도 하지만 이 달리기를 함께할 저희 투게더에게 보낸 메시지이기도 합니다. Yes, yes, yes. That's so nice. 좋습니다. We would like to hear about your title track count 1, 2. 요즘 한창 활동 중인 타이틀곡 하나, 둘, 세 고의 곡 소개도 들어볼까요? 네. 네, 저희 타이틀곡 하나, 둘, 세 고는요. 어떤 일을 시작하기 전에 외치는 준비고 힘찬 하나, 둘에 맞추어서 티오와 투게더가 함께 나아가고자 하는 바람을 표현한 곡입니다. 야호! 너무 상큼해서 적응을 못하겠어요. 상큼해. Alright, so let's compare about the first track that you guys did with Magnolia. 그러면 Magnolia. 데뷔곡 Magnolia랑 가장 크게 달라진 점이 뭘까요? 네, 아무래도 저희 첫 타이틀곡 Magnolia는 좀 강렬한 표정과 그런 폭발적인 퍼포먼스에 신경을 썼다면 이번엔 저의 밝은 에너지를 줄 수 있는 청량한 모습으로 여러분께 눈도장을 찍으려고 왔습니다. 좋습니다. 아 그러면 저희 네. 일단 Magnolia 조금 궁금한데 아유, Can we see the Magnolia performance here? 볼 수 있을까요? 볼 수 있을까요? 아, 네. Of course. 강렬하다고 했거든요. 아 눈도장을 또 찍겠다고 했어요. 네. 자 보여주세요. 네, music. Drop. Drop.
와우. 야! 저 진짜 펀한 줄 여기 소름 돋은 거 보이세요? 어우, 소름 많이 돋네. 너무 멋있다. 네, 이런 컨셉도 진짜 잘 어울리네요. 네. 아, 알겠습니다. 저 진짜. 아, 자, 그러면 이번에 두 번째 퀴즈 낼 텐데 준비됐나요, 여러분? 네. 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 갑니다. 여기서 좀 힘들죠? 네. We're going to show you screen caps of count 1, 2 performance. So guess which part of the lyric is LED에 하나, 둘, 세 구의 무대를 캡처해서 드릴 텐데 어떤 가사의 안무인지 맞춰주시면 됩니다. 네네네. 아쉽죠? 이거는 뭐. 아쉽죠. 네. 저희가 좀 봐드렸죠? 네, 갑니다. LED 보여드릴게요. 보여주세요. 자, 요겁니다. 봐드린 거, 봐드린 거 맞죠? 지수! 지수부터 정답! 알아요. 이거 안무 동작을 맞춘 거예요? 가사를 맞춘 거예요? 가사를 맞춘 거예요. 가사죠? 이 안무가 나온 가사는 민수한테 넘기겠습니다. 알겠어요. 네. 여러분, 제이유의 Only One For You 다들 맞는 거 같나요? 아니에요. 맞는 거 같아요. 유. 이렇게 하잖아요. 그 원투 아닌가요? 아니 아니야. 저 손가락이 제유 손이야. 저 손가락이 제유인 거. 제유 손가락. 그러니까. 제유 손가락. 똑같아. 제유야 제유. 작고 아담한 손. 자, 정답. Only one for you 해요? 네, 하세요. 하세요. 제유 씨의 Only one for you가 아니라 잠시만요. 잠깐만. 네. 이게 손에 여기 있는 걸로 봤으면 원투 같은 느낌. 아, 그러네. 아니야. 저 제가 저를 알 수 있어요. 지은. 어? 자, 그러면 이렇게 할게요. Count 1, 2 performance는 맞는데 여기서 어떤 가사인지 네, 가사인지 맞추세요. 가사를 맞추셔야 돼요. 어, 좋아요. 제유 랩파트 중에서 시간이 가도 네? 뭐지? 시간이 가도 쇼를 열어 매일 밤 파트 시간이 가도 그 풀 가사가 풀 가사? 불러주세요. 시간이 가도 너가 원한다면 쇼를 열어 매일 밤 하는 랩파트가 있는데 네 거기 맞는 것 같은데요? 맞아요? 그거 맞는 것 같은데? 거기로 하자. 거기로 합니까? 거기로 네, 해보겠습니다. 한번 확인해볼게요. 희준 씨 맞나요? 정답입니다! 거기라고요? 다행이다, 다행이다. 천원 축하드립니다. 내 파트인데 왜 내가 부르지? 잘했어요, 잘했어요. 네, 이 정도면 네. 정답을 맞추시길 원하지 않는 것처럼 보여요. 네, 맞습니다. 좋아요. What's something you focused on the most for the count 1, 2 performance? 두 번째 홈모 타임은 음악 방송에서 하나, 둘, 세 고에 퍼포먼스를 할 때 제일 신경 쓰는 점은 어떤 건가요? 네. 아, 네. 또 최근 들어 제가 가장 많이 신경 쓰고 있는 부분은요. 저희가 또 시작 파트 때 동건이 형을 이렇게 들잖아요. 네네네. 아, 그게 사실 연습 때도 저희가 실수도 몇 번 하고 막 그러다 보니까 되게 신경을 많이 써서 연습을 했거든요. 근데 최근 들어 뭔가 음악 방송의 끝을 가면 갈수록 뭔가 실수할 것 같은데 어떡하지 하면서 약간 그런 생각이 드는 것 같아요. 네. 아직 실수 안 했잖아요. 매 무대 때마다 들으시는 건가요? 네. 아, 진짜 힘들겠다. 그러게요. 뭐 행사 좀 늦었으면 이제 든 채로 올라가야 되는 거예요. 그럴 수도 있고. 그럴 수도 있겠네요. 네, 좋습니다. 아유. 그러면 포인트 댄스를 네. 좀 봐야 될 것 같은데 네. 하나 둘 세 곡의 포인트 안무 AC를 보고 있는 친구들한테 조금 얘기해 주실 수 있나요? 설명. 네. 뭐가 있을까요? 로맨스. 네. 저희 하나 둘 세 곡에는 포인트 안무가 되게 많은데. 네. 추리자면은 비상구 댄스라고 있어요. 네. 그래서 저희 안무 중에 이렇게. 나와서 보여드릴게요. 네네네, 네. 나와주세요. 이게 비상구 모양 있는데. 아. 그러면은 재윤이가 한번 노래 불러주면 살짝 보여드리겠습니다. 네네네. 좋아요. 좋아요. 그러면 어디서부터 부르지? 오케이. 5, 6, 7, 8. 내 이름을 크게 외쳐. 아. 좋아요. 또 다른 게 있나요, 포인트 댄스? 비상구 댄스 네. 좋습니다. 그리고 이제 이거는 다른 저희 투게더 분들께서도 정말 같이 따라하실 수 있을 법한 간단한 동작인데요. 네. 저희가 원, 투라는 카운트가 나오는데 그때 이게 손가락으로. 카메라일 거예요. 네. 아, 이게 카메라인데 그래서 원, 투 하트로 사진을 찍으셨네요. 이게 안무예요? 네. 귀엽다. 간단하게 귀엽다. 어떤 부분인데요? 노래를 같이 해주시나요? 그럼 준비가 됐을 때부터 해드릴게요. 시작. 5, 6, 7, 8 준비가 됐어 이젠 put your hands in the sky 1, 2 1, 2는 쉬운데 그 전이 엄청 어렵네요. 네네네. 그냥 이것만 따라하는 거예요. 아, 희준 씨 이거 가능하시잖아요. 아, 이건 가능하죠. 1, 2 오! 너무 영혼이 없는 거 아니에요? 이거 다 되지 이거 뭐.
알겠습니다. 에이진 씨 불가능할 줄 알았는데. 많네요. 네. 자 그럼 let's meet some fans who are waiting for T.O.O. 한번 횡아웃 같이 해보도록 할게요. 팬 여러분 안녕하세요. Hello. Hello. Christina, Luna, Samira, and Tracy. Who want to guess T.O.O. quiz? 대박이다. All right, we're gonna have Luna try it. Luna. Hi. Hi, Luna. Hi, Luna. 안녕. Hi. T.O.O. is gonna give you the quiz and you need to get it right so they can talk about their album. Is that okay? Yeah. Alright. All right, here we go. 질문. 옹기스. 네. 네, 읽어주세요. This question is multiple choice. Which item does not appear in the Count 1, 2 music video? Alright. 1. Calendar. Number 2. Balloon. 3. Water gun. 4. Billiard ball. I think it's a soccer ball. A billiard ball, you mean? A billiard ball. Yes, yeah. Are you sure? Yeah. Okay. Is that right? Right. You got that right. Wow. All right, you got it right. Before we say goodbye, is there anything you want to say to the boys? Yes, I just wanted to say that you really inspire me because I myself am a dancer and I just want to say that you really inspire me. Oh, nice. Wow. Yeah. 루나도 춤을 추시는 분이어서 네. 무대를 보고 되게 많이 영감을 얻는다고 합니까? 그러니까요. Thank you for joining, Luna. Hope you have fun. Thank you. Love you. Love you. Thank you, Luna. And of course, since Luna got it right for us, we're gonna have a T.O.O. promote on his music video. Yep. 뮤직비디오를 보면 멤버들 정말 반짝반짝 빛나는 느낌이 듭니다. 어떤 내용인지 설명 좀 부탁드릴게요. 네, 저희 하나 둘 세고 뮤직비디오의 내용은 네. 바로 저희 팬 여러분 투게더들을 위해서 무대를 직접 만드는 과정을 표현한 뮤직비디오의 내용을 담았습니다. 오네. Okay, it seems like the music video filming might be sometimes tough. 네. So, were there any episodes that you remember? 아직 약간 촬영도 되게 힘들었을 것 같은데요. 네. 혹시 재미있는 거 아니면 기억에 남는 에피소드 있을까요? 할까요? 얘기해 주세요. 아 형이 말해. 그 저희 둘이 이제 갑자기 운기 악몽을 꿀 때 싸우는 파트가 있는데요. 네. 이제 그 파트에서 사실 저희가 연기를 하려고 했는데 재우가 진심으로 약간 미는 것 같았어요. 그래서 끝나고 실제로 싸웠나요? 아니 안 싸우진 아, 않았어요. 아니고. 네, 근데 우리 연기 잘하지 않았어? 이랬는데. 네. 아, 제가 해명을 한 가지 하자면 네. 이제 멤버들끼리 싸우는 씬을 찍는데 저랑 시훈이 형이 첫 번째 팀으로 들어가가지고 네. 이제 한 씬이었는데 저는 이제 진지하게 연기를 해야 이제 뮤직비디오에 나올 수 있으니까 저도 모르게 좀 세게 밀었단 말이에요. 근데 시훈이 형이 바로 딱 넘어지는 거예요, 힘없이. 그래가지고 너무 미안한데 시훈이 형도 그다음부터는 저를 세게 밀더라고요. 저는 이제 근데 그 뮤직비디오 내용이 그 팬분들의 무대를 설계하는 내용이었잖아요. 근데 싸우는 장면이 도대체 어떤... 아, 그 웅기 씨가 네, 제가 저희가 무대 투게더를 위한 무대를 준비하던 도중에 제가 잠에 들어서 꿈을 꾸게 되는데 그 네. 꿈속에서 멤버들이 무대를 망치고 싸우고 꿈속에서. 그러는 거죠. 그래서 딱 깨어나서 아, 아니었구나 다행이다 하는 장면이 있습니다. 아, 너무 귀엽네. 그래서 결국은 재유 씨랑 시윤 씨는 화해한 거죠? 네, 맞습니다. 서로 눈을 안 쳐다보고 얘기하시는데 네. 좋습니다. 잘했어요. 다른 멤버들도 아무래도 또 뮤직비디오를 많이 안 찍다 보니까 많은 분들이 좀 신기했을 수도 있고 뭐 재밌었던 에피소드가 있나요? 한 명 정도 더 들어볼게요. 저희가 이제 모닥불에서 다 같이 네. 캠프파이어라는 장면이 있었는데요. 네. 거기 그 촬영 전 씬에 저희 멤버들이 그 물싸움을 하는 씬이 있어서 몸이 다 젖어 있었어요. 네. 그래가지고 그 모닥불 씬을 촬영하다가 잠깐 커트가 났을 때 다 같이 몸을 말리려고 네. 엉덩이를 다 모닥불에 맞아요. 대고 있어가지고 근데 누가 탔나요? 타진 않았지만 탔어야 되는 거예요. 다음에 어디 가서 탔다고 얘기해요. 아, 탔거든요 사실 엉덩이 탔거든요. 엉덩이가 뜨거워. 그러면 제일 좋아하는 장면이 있을까요 여러분? 저는 개인적으로 그 모닥불 씬에서 저희가 반딧불이가 있는 척하면서 이렇게 연기를 바라보는 씬이 있는데 네. 약간 그거를 찍을 때도 뭔가 이게 세트장인데 진짜로 네. 캠핑 온 것 같아서 되게 좋았던 것 같아요. 아, 그 반딧불 본 연기 안 볼 수가 봐야죠, 없는데요. 지수 씨. 제가요? 네네. 그럼요. 반딧불이 여기 있다 네. 생각하고 아, 여기요? 네. 오케이, 알겠습니다. 가볼게요. 액션! 찍을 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 찍을
왜 잡아? 왜 잡아? 왜 잡아? 죽인 것 같은데? 잡으면 안 돼! 아니 반딧불이를 볼 기회가 흔치 않잖아요. 너무 귀했는데 그냥 죽인 건가요? 아니, 아니. 아 공간이 살짝 아, 아, 잡은 거죠? 아, 혹시 다른 부분도 있나요? 다른 멤버들도? 저는 저 말하고 싶은 게 있는데 저 물총 싸움을 저희가 했다고 했잖아요. 네. 근데 진짜 너무너무 재밌었어요. 제가 아니 원래 물 다 피하잖아요. 원래 막 그런 걸 하면은 안 젖으려고 막 도망다니는데 저는 물 맞는 게 너무 좋아가지고 막 입수 같은 것도 막 수술하고 그러거든요. 그래서 물총 씬 할 때 정말 그러면 다음에 뮤직비디오 강도님 이걸 보신다면 물총 맞는 씬 꼭 넣어달라고 영상 편지 한번 해볼까요? 네 안녕하세요. 저희 다음 뮤비 어떤 컨셉인지 모르겠지만 개인적으로 물에 빠지는 파트가 있으면 저가 정말 멋있게 소화를 할 테니까 맡겨주십시오. 감사합니다. 아, 잘 알겠습니다. 뮤비가 되게 인원수가 많아서 네. 조금 다양하게 다 들어볼게요. 그러니까요. 혹시 영어로 좀 얘기해 줄 수 있는 멤버 있을까요? Yeah. 아, yeah. Okay. Yeah. Yeah. 네. Yeah. Yeah. 재윤. One of my favorite scene was where I think the nightmare part where Eungi like wakes up and he's like he relieves but the his face expressions look, and yeah, stuff. Yeah, expressions look pretty real? Funny. Okay. To us. Funny. To us. All right. In the camera, he looked great. Oh, we would like to see 씨의 연기. Expression. 웅기 씨 연기 안 볼 수가 없는데요. 그러니까요. 안 볼 수 없죠. 그렇죠, 그렇죠. 안 볼 수 없죠. 자, 우리 또 보도록 하겠습니다. 자, 나인맨에서 게임입니다. 액션. 악몽 꾸고 있다. 여기 약간 소화제 광고 같은데 편안 소화제라니요 소화제. 아, 마음 편해 네. 알겠습니다 아, 너무 귀여운데요 Alright, 네. so 그러면은 이번에 행아웃 팬을 다시 한번 만나보도록 하겠습니다 네 번째 퀴즈 바로 가볼게요 Hello Hello Hi Christine, Luna, Samira, and Tracy Who want to quiz T.O.O? Because I saw Samira I think she has to join us for this live Yeah, yeah Hello let's go. 안녕하세요. Hi, Samira. 안녕하세요. Say hello to T.O.O. 저는 사우디 아라비아에서 살고 있는 Together Samira 하고 Shema라고 합니다. 와, 안녕하세요. Nice. 와우. 좋아요. Okay, Samira, please give us the quiz. Okay, I expressed one line from Step by Step song using emoticons, and I want you to guess which part is it. 하나, 둘, 세 고. 네. 수록곡인 Step by Step의 가사 중 한 줄을 이모티콘으로 보여드릴 텐데 어떤 가사인지 맞춰주시래요. 어떤 가사일까요? 네. 보여주세요. 쇼. 자, 말씀해 주세요. 지수. 지수. 소리치자 우리 파도 속에 갇힌. 맞나? 맞죠? 맞아요. 오, 맞아요, 맞아요. 아, 맞습니다. 축하드립니다. All right, that was alright, Samira. Is there anything you want to say before we say goodbye? Yep. 아, 네. 저는 데뷔부터 너무 좋아했고 앞으로도 많이 응원할게요. 그리고 힘들 때면 together 생각하면서 힘내요. 아, 그리고 thank you. 자, 최초로 영어로 뵙게 되는데요. Thank you. 감사합니다. So, she actually said She was a big fan starting from the debut. Yes. And if you guys are anywhere near the bad situation, think of them and write up. Yes. Thank you. Thank you. Thank you. 자, 그러면 홍보 찬스를 다시 얻으셨습니다. So, B-side track Step by Step에 대해서 얘기해 볼게요. 수록곡인 Step by Step 소개 좀 부탁드립니다. 네. 네, Step by Step은 여름바다에 파티가 연상케 되는 그런 강렬한 뭔가 신나는 댄스곡인데요. 네. 되게 저희 멤버들 한 명 한 명이 되게 돋보이면서 또 타이틀곡인 청량한 곡과는 조금 다른 느낌의 수록곡입니다. 어허. 이거 퍼포먼스 한번 볼 수 있나요? 볼 수 없죠. 당연하죠. 알겠습니다. 보여드리겠습니다. 오브 콜스. 아 상큼합니다. 스튜디오가 아주 상큼상큼해요 지금. 좋습니다. 준비되셨다면 뮤직 드랍.
떨어지는 비트. 곡 분위기 엄청 좋다. 멋있어 보였어요. 이야 기가 막히네요. 네. 저희 수록곡 얘기했는데 네. 수록곡 되게 많잖아요. 네. 그럼 팬분들한테 좀 아 이거는 꼭 들어봐주셨으면 좋겠다 하는 어허. 곡이 더 있을까요? 네. 네. 숨 좀 고르시고. 어머, 좀 힘들죠? 조금 쉬었다 해도 됩니다. 네, 바로 하겠습니다. 네. 네, 네 이제 저희의 이제 수록곡인 Better이라는 노래인데요. 네. 좀 쉬는 동안 우리 네. 웅기 씨가 아까 그 연기 한번 다시 보여줄까요? 네. 조금 볼 때마다 너무 너무 막. 자, 동근 씨. 바로 가겠습니다. 네, 네 배럴한 노래인데요. 이제 저희에게 너무 감사하고 항상 힘이 되는 투게더들에 대한 사랑을 담은 노래고요. 네. 그리고 함께라면 어떤 힘든 역경이 있고 고난이 있어도 이겨내고 앞으로 나아갈 수 있다는 그런 노래입니다. 이걸 또 잠깐 들어볼 수 있나요? 네. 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 Better 우리랑 게임 있는 게 나아 서로를 마주 보는 게 나아 넌 날 좋은 사람이고 싶게 만들어 와야 목소리가 so sweet 너무 좋은데요? 너무 좋습니다 Alright 자 그러면은 바로 넘어가 보도록 하겠습니다 Alright Now let's go ahead and see the love that global fans send in for T.O.O. I see you 너라면은 없던 시간 돌 맥마탄 고민하지 말고 걸어 press your time 알레그 원단테 빠르게 때려 내리게 내가 원하는 게 뭐든지 전부 준비가 됐어 이젠 put your hands in the sky 선생님 to lucky fan will get a prize so please check the board after the show 어떠셨어요 이렇게 팬아트 봤는데 기분이 너무 너무 예쁘고 대박이다. 너무 네. 잘 치시고 혹시 보신 적 있으신가요 따로? 따로 감동. 보신 적 있으신가요? 아니요 처음, 네. 봤, 처음 봤어요 이렇게 제대로는 처음 봤습니다 안무가 되게 봤을 때 엄청 바빠 보였는데 그걸 다 그러니까요. 배우신 거잖아요 우리 감사하다고 영어로 누가 한번 대표로 얘기해 줄 수 있나요? Thank you to everyone who sent for T.O. Ask Is that right? Yes. Yeah. Yeah. Thank you. Love you. Thank you. 감사합니다. Thank you. Well, now let's go ahead. Now let's go ahead and see that some questions and requests the fans sending in live. Please show us the first message. 네, 라이브 트윗 한번 볼게요. Mm-hmm. Bam. It says, "What is the one thing you would like new fans to know about you? Love you all." 우리 T.O.의 새로운 팬들에게 새로운 팬들이 알았으면 하는 점은 무엇인가요? 새싹 팬들에게. 저희 T.O.는 매우 에너지 넘치는 그룹입니다. 그래서 보시면은 항상 그 좋은 에너지를 받아가실 수 있습니다. 오, 굿 네. 에너지. 굿 에너지 있고요. 또 네. 또 뭐가 있을까요? T.O. 저희 이거밖에 안 돼요. 네, 예. T.O. 래퍼 라인 베리 디프런트. 오, 되게 디프런트. 래퍼 라인 역시 누구누군가요? 찬, 제유, 치윤이 형 이렇게 세 명인데 세 명 다 랩 스타일이 너무 달라서 좀 곡을 노래를 들으실 때 조금 저희가 또 작사도 직접 하시거든요 저희 래퍼분들이 야. 그래서 좀 즐겁게 노래를 들으실 수 있지 않나 라는 생각을 해봅니다 좋습니다 작사를 직접 하는 거잖아요 그죠? 그럼 네. 우리 네. ASC 프리스타일로 가능합니까? 애프터 스쿨 클럽 가위바위보라니요 아 저요? 네네네 자 바로 갈게요 ASC 가자 Go. 래퍼 제이유 비트박스래요? 제이노브스 헤이 거기 아저씨 들어봤어 ASC ABC 말고 지금부터 외워 ASC 오! 네! 처음에 네. 아저씨는 꼭 나와야 했던 거죠? 당연하죠 라임을 이번이시죠? 위해서 이번이시죠? 아 알겠습니다 아 제가 네. 아, 네. 그건 아니고 아 그건 아니고요?
다음 거 한번 좋습니다. 볼게요. 좋습니다. 다음 팁 볼게요. 기분이 별로. 네, 가볼게요. He said, what's the last thing you ate? 마지막에 드신 게 뭔지 알려주세요. 마지막으로 먹은 거. 네. 우리 뭐 먹었죠? 우리 오늘 아까 그거 먹었잖아. 네. 아, 고기 한상 도시락. 아, 회사가 좋은 회사인가 봐요. 고기 한상 도시락이요. 고기가 다 똑같았나요? 어, 아니요, 다 달랐어요. 아, 저는 대패, 고추장, 나 마늘 대패. 어, 마늘 대패. 8,800 원짜리 세트가 있거든요. 좋은 정보였네요. 아주 좋은 정보. 다음 팁 볼게요. 네, 보여주세요. 빠밤. It says since many members said want to do a sexy concept, show us how you do sexy pose. 섹시 컨셉 하고 싶다고 말씀해 주셨는데 섹시 포즈 좀 보여주세요. 여기서 제일 섹시한 컨셉을 좀 탐내는 분을 한번 지목해 볼게요. 지훈 씨 하나, 뭔가, 둘, 셋. 지우신가요? 섹시가요? 그러면 지훈 씨가 대표로 보여줘야죠. 네. 만약에 섹시한 컨셉이면 자 우리 지훈 씨. 지훈 씨 섹시한 걸 이제 보여주시면 네, 될 것 같거든요. 됩니다. 자 그럼 마지막으로 지훈 씨 섹시한 거 다 보여준 거죠? 아, 알겠습니다. 좋아요. 자 마지막 하나 더 볼게요. 트윗 보여 주세요. 빠밤. It says what do you do in the dorms when you are bored? 기숙사 아니 어디야? 숙소에서 기숙사요. 심심할 때 뭐 하나요? 숙소에 같이 살고 계신 네. 거예요? 네. 열 명 돼요? 네. 와. 대박이다. 네. 저 있어요. 제롬. 저번에는 다 같이 모여서 진짜 다 같이 모여서 애니메이션을 맞아. 뭐 보셨어요? 말해도 돼요? 네, 그럼요. 저번에 다 같이 소드 아트 온라인을 다 같이 봤습니다. 뭔지 아세요, 지훈 씨? 몰라요, 저는. 네. 세 분 같이 꼭 한번 보시면 진짜 맞아요, 재밌어요. 답이 잘 될 수 있을 것 같아요. 괜찮아요. 저희 셋이 시간을 내서 꼭 한번 보도록 하겠습니다. 오, 예. 네, 우리 두 번째 코너로 넘어갈게요. 네, go. You're joining us live after school club. Let's move on to our second segment. Complete ASC. Uncomplete ASC, T.O. has to do a mission to win a prize. 이번에는 Complete ASC는요, T.O.가 직접 선물을 쟁취할 수 있는 코너입니다. 와우. 프레젠트. 네. All right, the teams are going to be in 5-5. 5대5로 저희가 나눠서 할 건데요. 네네. 재윤, 동건, 치윤, 재유, 찬, 은기, 민수, 경호, 재롬, 지수 이렇게 나눌 건데 네. 팀 이름 혹시 정하신 게 있으신가요? 저희 팀은 네. We the sexy. We the sexy. WTF? 위가 섹시하다. 위가 섹시. 아, 위가. 위가 섹시한 팀. 정말 보고 싶네요. 네. 위가 더 섹시하다. 네. 위. 네. 네. 다음에 내시경 하실 때 한번 위에서 이렇게 좀 보고. 네. We the sexy. 중요하겠습니다. 더 좋아요. 좋습니다. 은기 팀은요? 네, 저희는 Life Short 떡볶이 Long LSTL입니다. 라이프 숏 떡볶이 인거 아니에요? 뭔가 이렇게 아이디였을 것 같아요, 옛날에. LS 뭐라고요? LSTL. LSTL. 떡볶이를 좋아하시나 봐요. Oh yeah, we like it. 좋아요, 좋아요. 알겠습니다. 자, 그럼 바로 한번 가보도록 하겠습니다. 자, 설명을 해야 되는데요. 네, 설명해 주세요. 한 분씩 이제 이기면 스티커를 얻는데요. 스티커를 많이 얻은 팀이 저희가 선물을 드립니다. 선물 근데 뭐 우습게 보지 마세요, 저희 AC. 선물로 유명한 프로그램입니다. 넘어갈게요. 이렇게 크게 기대하면 안 돼요. 여기서 네. 바뀔 수 있는 거 넘어가겠습니다. 우리 거다. 에어컨. It says face quiz. 멤버 얼굴 맞히기. 이거는 어떤 게임이죠, 이진 씨? 자, 눈, 코, 입이 다 다른 사진이 올라옵니다. 이 사진을 보고 누구의 눈, 누구의 코, 누구의 입인지 맞춰주시면 됩니다. 자, 알면 팀명을 먼저 주신 분에게 기회를 드리도록 하겠습니다. LED. 보여주세요. 누구세요? 야 이거 너무 어려운데? 일단 코는 자 팀명 말씀해 주셔야 됩니다. 잠깐만 저거 일단 하나는 확실해. 나도 알겠어. 눈도 양쪽이 다 다른데. 이거 한 사람 이거 쉽다. 두 쪽 똑같습니다. 눈, 코, 입만 세 명 다릅니다. 눈, 코, 입만. 세 명? 네. 말씀해 주세요. We the sexy. Chan.
세 분입니다. 이 얼굴 하나에 세 분입니다. 아, 그 인생은 짧고 떡볶이는 길다. 인생은 짧고 떡볶이는 길다. 그런 제롬, 민수, 경호. 아, 어디가 어딘지 맞춰 주셔야 돼요. 네. 눈이 제롬, 코가 네? 경호, 입이 민수. 자, 땡입니다. 자, 저 하겠습니다. 저 하겠습니다. 눈 웅기, 코 지수, 입술 제롬. 아, 땡! 아, 알았어요, 알았어요. 넷은 눈 웅기, 코 경호, 입술 민수. 정답이야! 와, 대장! 아, 뭐야? 아, 와, 민수 어떻게 이걸 맞췄지? 대단하다. 일단 스티커 하나 드리겠습니다. 예. 와, 인정 인정. 가 스티커. 우리 숙소 바뀔 수 있어. 떡볶이 인정. 상품이 숙소에 대한 강조라고. 아, 선물을 숙소 바꾸는 걸로 해 주세요. 아, 선물. 저희 그 정도는 아니고요. 저희 그 정도는 아니고요. 아, 오케이. 네. 좋아요. 일단 우리 떡볶이 팀이 하나 더 갑니다. 아, 두 번째 미션 골라. 골게요. 네, 제가 고를게요. 네. 제가 계속 고를게요. 굉장히 힘든데 이거 잡아주세요. 네, 뭔가요? 암 레슬 매치입니다. 팔씨름 대결입니다. 자, 그럼 상대 팀 다섯 명 대 다섯, 5대 5 팔씨름 대결 한번 시작해 보도록 하겠습니다. 근데 이거는요 네. 어떻게 진행을 할 거냐면요. 네. 한 분이 계속 이기시면 계속 그 자리에서 아하. 계셔주시면 됩니다. 좋아요. 자, 나와주시고요. 팔씨름을 잘하는 멤버가 있나요? 저희 네. 열면 다 이기죠. 아, 그래요? 저번에 한번 했었는데 괜히 힘 빼는 거 아닌 거 같은데요. 자, 야, 괜히... 힘 빼는 거 아니야 그거는? 그럼 힘 빼고 있습니다. 자, 나와주시고요. 잠깐만. 내가 그냥 첫 번째로 내가 동건이 형이 힘을 다 빼놓을게. 좋아요, 네. 좋아요. 아, 편하신 손으로 해주시면 되는데. 네. 동건이 형 처음 해요. 왼손잡이 없을까? 동건이 형이 처음 해요. 자, 바로 가겠습니다. 이게 국룰은 오른손이기 때문에. 자, 동건 씨. 동건 형이 지면 재밌겠다. 아니요, 동건 씨 지지 마세요. 그냥 네, 열심히 하십시오. 아, 근데 아, 그러면 제가 두 번째로 하겠습니다. 동건 형 마지막에 나오면 안 돼요? 근데 다 자, 바로 가겠습니다. 자, 손 잡아주시고 준비 시작. 아, 착. 아, 상대가 안 됩니다. 자, 다음 팀. 좋습니다. 아, 이쪽이 너무 약한데. 자, 지금은 힘 주시면 안 되죠, 희준 씨? 네, 준비 시. 아, 이거 너무 상대가 안 되는데요? 아니야. 밸런스가 너무 안 맞아요. 자, 상황. 아니, 저기 힘센 사람 다 모였어. 야, 이건 아니, 동건. 이분 왼손잡이라고 그랬던 것 같은데. 네, 동건 씨가 굳이 안 나와도 되는 상황인데요, 지금? 힘이 좀. 잠시만요. 아, I'm strong. I'm strong. Go, Jesus. 자, 좋습니다. 아, 여기입니다. 힘 푸세요. 준비. 시작. 오. 와우. 공격. 형 저기 팬분들. 팬분들. 아, 지수 씨가 상대가 안 됩니다. 야, 이렇게 무너지나요? 몇 명 남았죠? 다 했어? 그럼 이제 웅기가 이기면은 웅기 씨와 경호 씨가 남았네요. 웅기가 너무 이기실 수 있을 것 같아요. 오. 형까지 어 웅기 씨 너무 여기가 말랐어. 준비 시. 차라 웅기한테 줘 봐봐. 작. 아. 오. 자 그러면 저희가 뭐가 돼요 형? 저희가 뭐가 돼요? 웅기 씨가 역시 슈퍼 파워를 가지고 있네요. 동건 씨가 조금 이렇게 힘이 세시니까. 네. 진짜 막상 막하로 웅기 씨를 좀 이기실 수 있는 멤버가 있을까요? 제가 봤을 때는 우리 치훈 씨예요. 치훈 씨. 치훈이 아니면 재윤데. 치훈이 형 또 세요. 치훈 씨 나오세요. 저 팀이 다 세. 저희 팀 다 세요. 제가 봤을 때 치훈 씨가 치훈 형은 약하다. 지금 우리 상처만 남았어. 섹시하기만 하지 세진 않은 것 같아요. 한번 보겠습니다. 시작. 오? 오? 둘이 팽팽해요. 둘이 팽팽해. 팽팽한데? 나 질 것 같아요. 아니, 치훈 형이 이기는 거예요? 중앙색과 초록색의 대결. 뭐 하고 있는데요? 하나도 안 힘들어 보이네. 너무하네. 자, 마음에 우리 경호 씨. 야, 경호야, 거의 다 왔어. 경호 씨, 이겨야죠. 거의 다 왔어. 경호 씨는 약간 맨집이 좋으니까 제가 뭐 이길 수 있을 것 같아요. 여기서 지면 반전인데. 보스 베이비. 자, 바로 갑니다. 여기 근육이 경호가 요즘 운동을 했어요, 열심히 하고. 됐어. 그래요? 자, 준비. 시작. 오! 야, 힘 빼지 마, 힘 빼지 마. 야, 뒤에 네 명 더 있어. 야, 운동 누가 할까? 힘 빼지 마. 버티시는데요? 치훈 씨가 지금 나왔어. 이제 마무리 하세요. 형을 조금 뒤로. 마무리. 마무리 나왔습니다. 자, 동건 씨가 어떻게 이길지 기대가 됩니다. 자, 손 잡아주세요. 어떻게 이길지는 아직 저희 결과가 안 나왔습니다. 티나고요. 와, 전원. 야, 준비. 시작.
경호 수고하셨습니다. 그러면 우리 아직 첫 번째 게임이잖아. 섹시 팀. 섹시 팀이 1점 1대 1이네요. 섹시 섹시. 두 번째 미션, 세 번째 미션 갑니다. 짜잔. 이게 선이 되게 안 보여가지고. 오. 오. 클랩. 아, 손바닥 데시벨을 측정하는 겁니다. 저희 각 팀이 한꺼번에 손바닥을 딱 쳐가지고 데시벨이 높은 팀이 이기는 거예요. 저 진짜 잘해. 자, 바로 박수 주세요. 희준 씨가 가주실 거고요. 네? 정확한 심사 부탁드립니다. 좋아요. 자, 우리 We the Sexy 팀부터 하겠습니다. 준비. 네. 아, 여기다. 산 일로 와. 일로 와. 자. 야, 이렇게 되지. 안 되겠지. 한 번에 이렇게 딱 쳐주시면 됩니다. 하나, 둘, 셋. 아, 99점 나왔습니다. 99점. 여기 약간 이지 하겠는데? 99입니다. 네, 99 축하드립니다. 이겼다, 이겼어. 이지하다. 박수를 크게 내지. 아, 여긴 벌써 기운부터 약해요. 하나, 둘, 셋. 오케이, 오케이. 어, 막 44 나오고 그래요. 아, 어떻게. 제가 잘 들어드릴게요. 하나, 둘, 셋. 어? 잠깐만. 80? 어, 96. 96. 아. 한 번 다시 해보자. 한 번 다시 해보자. 하나, 둘, 셋. 오! 104! 와! 104! 야! 와우! 야! 야! 점점 떡볶이 팀. 야, 좋았어요. 떡볶이 좋았어요. 역시 이제 아침에 살 시름을 줬는데. 아이고, 바쁘네요. 아이고. 힘든 거 보고 왔네요. 뭐죠? 네, 방석 달리기 게임인데요. 아, 달리기. 네. 방석 달리기인데 이건 어떻게 하는 거죠, 준 씨? 네, 방석을 앉으신 상태에서 릴레이로 게임을 진행해 주시면 됩니다. 네. 빨리 들어온 선수들이 이기는 거예요. 자, 준비가 되셨나요? 바로 가보도록 하겠습니다. 떡볶이 팀 오른쪽, 그리고 네? 우리 섹시 팀. 섹시 팀 왼쪽 서주시고요. 자, 릴레이니까 가면은 바로 들어가 주셔야 됩니다. 준비됐나요? 자, 우리 경호 씨 준비됐고요. 자, 준비! 과연? 자, 출발선 잘 지켜주시고요. 네. 이 바톤 터치가 굉장히 중요합니다. 바톤 터치. 자, 준비! 시작! 짝! 짝! 어, 좋아요. 자, 좋아요. 자, 코팔코는 움직이면 안 됩니다. 아, 좋습니다. 좋습니다. 아, 좋아요. 좋아요. 뭐야, 뭐야. 아, 좋아요. 아, 지금! 아, 좋아요. 바톤 터치 좋았고요. 아, 지금 막상막하! 막상막합니다! 고지수! 아, 1번 고지수! 아, 반칙! 어, 이런 반칙쟁이! 아, 좋아요! 좋습니다. 고민수! 고민수! 아, 이렇게 되면! 이렇게 되면! 고민수! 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 상대가 안 될 것 같은데! 고민수! 아, 상대가! 빨리! 아, 상대가! 어, 상대가! 어! 정혜씨가! 네, 많이 따라잡았어요. 많이 따라잡았어요. 어, 많이 따라잡았습니다. 많이 따라잡았어요. 자, 공기. 자, 마지막! 마지막! 마지막인가요? 아, 지금. 아, 제가요! 마지막! 아, 하이! 이렇게 섹시 팀이 이겼습니다. 섹시 축하드립니다. 섹시. 야, 축하드립니다. 자. 섹시 팀 자리로 가주시고요. 둘 다 가주세요. 자, 지금 막상 막하입니다. 2대 2예요. 2대 2네요. 네. 네. 자, 네, 다섯 번째 게임 진행해 볼게요. 네. 이거는 마시멜로 캡처 게임입니다. 마시멜로 담기 게임인데요. 눈을 감은 상태에서 마시멜로를 바구니에 많이 넣는 사람이 이기는 게임입니다. 그렇죠. 이게 생각보다 무게감이 안 느껴져서. 그렇죠, 그렇죠. 저희가 플라스틱 수저로 네. 한번 떠보는 걸로 해보겠습니다. 자, 그러면 각 팀에 한 명씩 나와서 대결을 해보도록 할 텐데 섹시 팀에서는 누가 나올 건가요? 네, 좋아요. 우리 떡볶이 팀은요? 차한 씨. 좋아요. 씨. 자, 우리 차한 씨부터 나올게요. 평소에 마시멜로 좋아합니까? 아, 좋아. 알겠습니다. 어, 자, 선물을 주시고 하셨네요. 아. 제가 여기다 올려놓은 상태로 일단 눈을 가려볼까요? 아, 일단 눈을 가렸는데 안대를 안 주면 안 돼.
이런 거 가능한지 알아주세요. 저희 오빠 바로 나빠지거든요. 안 돼. 이렇게 하면 안 되는 거겠죠? 그럼 안 돼. 네. 네. 자. 아, 그래도 돼요. 사실 아무렇게 마음대로 해도 됩니다. 어떻게 해서든 많이 넣으면 됩니다. 짧게 60초인가요? 30초입니다. 자, 찬 씨 준비되셨으면. 아, 설마 재미없게 쓸어 담겠어요. 카메라 정면으로 보고 시작. 오, 오. 어, 어, 와, 대박. 오, 꽤 많이 넣었습니다. 형 대박이에요. 대박이다. 야, 형. 많이 넣은 것 같은데? 어, 많이 넣었어요. 많이 넣었어요. 재진 씨 어떤 상황이죠? 10개 더 남았어. 지금 뭐? 어? 어, 바닥에, 다 바닥에 있어. 바닥에 쓸어봐요. 어, 바닥에서 주워도 됩니다. 정답! 자, 우리 찬 씨 안대를 벗어주시고요. 그러면 본인이 몇 개를 넣었는지 확인을 해보도록 하겠습니다. 와! 바로 하나, 둘, 셋, 넷, 다섯, 일곱, 여덟, 아홉, 열, 열하나, 열두 개 성공했습니다. 축하드려요. 그러면 우리 바닥도 한 번만 봐주세요. 네, 와. 자, 다음 나오시고요. 자, 다음 우리 다음 선수 나와주시고요. 잠깐만, 민수 형 이거 우리가 이길 수도 있어. 바로 와보도록 천천히 하겠습니다. 천천히 넣으면 될 것 같아. 네. 민수 씨 마시멜로 좋아하십니까? 마시멜로 좋아해요. 좋아요? 저도 좋아요? 민수 대박이지? 재진 씨! 네? 자, 바로 갈게요. 자, 잘 들고 있나요? 재진 씨, 자, 바로 갈게요. 네. 자, 시작! 작. 나이스, 민수야, 천천히 가. 와! 와. 그렇지. 우와! 그렇지. 이겼다! 우와! 그렇지. 아, 이거 청소기 아니에요, 청소기? 와, 이건 게임 끝났는데. 그래. 없다. 거북이가 토끼한테 달리길 이기는 거라고. 거의 우리 어머니가 청소하는 수준으로. 있어? 있어? 여기다. 끝! 자, 안 돼, 벗어주시고요. 자, 본인이 넣은 마시멜로 확인해주세요. 와, 너무 많이죠. 이거는 안 세도 되지 않을까요? 네, 이긴 걸로 하겠습니다. 떡볶이 팀 승리! 역시 인생은 짧지만 떡볶이는 길어. 아, 이게 사실 이게 게임이 이렇게 하나씩 하나씩 퍼는 건데. 해야 되는데 그냥 다 올려버렸어요. 여섯 번째 미션 희준 씨, 희준 씨가 열어주세요. 알겠어요. 오케이. 여섯 미션 갈게요. 네. 자, 여섯 번째 미션은 마지막 미션이기도 하기 때문에 2점으로 드리겠습니다. 어? 와. 탁구공 튕기기. 와우. 주종목. 자, 이건 어떻게 하냐면요, 여러분 탁구공을 하나씩 드릴 겁니다. 네. 그래서 총 여섯 번을 도전하실 건데 멤버가 다섯 명이잖아요. 그래서 한 분이 한 번 더 도전하시면 되고 컵 안에 튕겨서 넣어주시면 됩니다. 자, 바로 갈게요. 일단 우리 한 팀부터 나올까요? 섹시 네. 팀부터 나와주세요. 위드 섹시. 자, 공 하나씩 잡아주시고 한 분만 두 개 잡아주시면 됩니다. 자, 여섯 개, 총 여섯 개가 되면 되고요. 저기 뒤에 선이 있죠? 네. 선에서 넣어주시면 됩니다. 좋아요. 자, 바로 한번 시작해 보도록 하겠습니다. 시작! 아쉽습니다. 뭐야, 못하네. 귀엽다. 아, 한 번도 못 났나요? 아, 한 명 나온 거예요. 마지막. 큐티하다 큐티해. 할 시름 열심히 하시길 바라겠습니다. 떡볶이 팀 빨리 나와주세요. 떡볶이 팀만 나와주시고요. 자, 떡볶이 팀이 하나만 넣어도 우승입니다. 우승인 거죠. 자, 가게요. 플레이. 어렵군요 이게. 아, 이제 떡볶이 맛없어. 그러네. 아, 경호. 여기 밀떡 쓰는데? 오! 제롬? 아! 하나 남았잖아요. 여섯 개 던져야 되는데? 다 됐어요? 아. 와우. 하나씩 드릴까요? 하나, 하나. 자, 한 명은 한 명씩. 지훈이 형. 대표로. 대표로. 갑시다. 대표로. 자. 아니, 여기, 여기 선에서. 조금 더 앞에서 자, 시작 한번 해볼게요. 시작! 제롬이야, 제롬아, 제롬아! 자, 마지막! 지니어, 렛츠고! 아, 안 되겠습니다. 그냥 다 들어가세요. 둘 다 이긴 거예요. 아, 축하드려요. 아, 아.
축하드립니다. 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 3초만 남았어. 축하드립니다. 자, 그러면 선물을 소개할게요. 수고하신 분들께 우리 맛있게 드시라고 치킨 드립니다. 와, 야, 진짜 있어, 치킨이. 네. 이겨서 네. 이따가 네. 드시면 되겠습니다. 야. 자, 바로 행아웃 가볼게요. 행아웃, hello. Christine from Qatar. 안녕하세요. Hello. Hi. Alright. What's your request? 와, 뭐야? 와우. Can the members imitate an animal that they think resembles them? 어, 멤버 본인을 닮은 동물을 혹시 묘사해 줄 수 있냐? 네. 대표로 한 명만 하면 좋아요. 좋을까요? 네. 찬영이 네. 또 동물 엄청 많이 닮아 닮은 게 있죠. 제가 약간 수다를 닮았다고 네. 팬분들께서 그러시는데 네, 제가 그래서 수다 수다를 좀 찾아봤거든요. 네. 네. 근데 약간 세수랑 그 배를 많이 만지더라고요. 네네네. 너무 귀여워. 네, 갈게요. 약간 이 상태에서 이렇게 디테일해, 디테일해. 야호! 누워서 아, 닮았네요. 땡큐 so much. 생일 팬. 오, 제니. Tracy from Canada. Is she here? Is she here? Hi, Tracy. Is she here? Yeah, she is here. Tracy, what's your request? So my request is, can the members do the apple heart bite capture time? 오, 단체로. 소나트. 네. One, two 했던 그거를 하는 거였죠? 응, 그렇죠. 네. One, five, six, seven, eight. One. 감사합니다. 감사합니다. Thank you. Okay. Thank you, Tracy, for joining us. Thank you, Tracy. Bye-bye. And unfortunately, that brings us 1 hour with T.O.O. 한 시간이 흘렀습니다. 자, 어떠셨는지 소감 짧게 들어볼게요. 어, 네, 먼저 해주세요. 아, 네. First of all, I've actually watched ASC since ever since I was young. And I lived in Myanmar, so I watched it through Arirang TV. And I'm really grateful to be here right now. And yeah, we'll have fun. If you guys call us again. Sure, I mean, sure thing. Please come back. Thank you. 자, 우리 제이유 씨는요? 아까 제이유 씨 말하고 싶었던 거 같아요. 아, 네. 아, 진짜 제가 게임한 걸 너무 좋아하는데 여기 와서 이렇게 외국 시청자분들이랑 같이 소통하면서 게임 또 하고 해서 너무 재밌었던 것 같아서 감사하다고 말씀드리고 싶었습니다. Thank you, thank you, thank you. AAC is created with your participation. Please go and check out the homepage on how to collect those prizes. And if you want to participate, there's a link below, so click and join. See you next time, as healthy as ever. We're gonna send off T.O.O. in our own pink room. 보내드리도록 하겠습니다. T.O.O. Goodbye! Bye! Bye. Let's go, let's go, wow. let's go! 와, 야, 진짜로? 이 진짜 치킨이야. 이 세상 어디에 있던 난 언제든지 쇼를 보여줄게 단 하나뿐인 stage only one for you. Please look forward to all of our. Make my time 고민하지 말고 결합했을 때 보고 싶지 섹시 보이즈 팀.